สำหรับเมเรียนนั่งไงนี่ก็สำหรับเมเรียนได้ตัวชลิชลิน้องพอเช็ดดีมวยบานจานไอ้ตังไปเรียนมาเมนไอ้เงาคลาสได้ไหมเงาไอ้ตาสัวข้างดามสันก็ได้ងាល់ហើយបាទតាខ្ញុំញ៉ាំដល់កូនសិស្សអត់ឆ្ងល់លោកគ្រូឆ្ងល់សួរកូនសិស្សវិញមកបាទតាអត់ឆ្ងល់ញ៉ាំឆ្ងល់ម្ដងចាំបាទយកសម្ញញ៉ាំសួរតតងរឿងตัวปัญญาสาวปัญญามาอ่ะนะขนมกามาภูมิกามาวิจระจัดจัดแต่เจกามาวิจระจัดเมียนมาให้จัดได้เหมือนแมนกามาวิจระจัดเจดาบอย่างนั้นเอาหายเอาตัวมันไงอะไรนี่ยำนักดาสมโนตัวระเบียบมนต์สาเหมือนนะเอาจะหอบสมโนยำเล็กหลังค่ะจับนาตัดพร้อมดาวสามนอสเวตเนียจับโนก็เกียร์กามาวิจระจับหรือก็เกียร์กามาวิจระจับหรือย้อนสำนวนจัดนะการพร้อมโดยสามนอสเวตเนียจัดนกพอเชียกามาจิระเชื้อคือโยสมโนได้ปะจัดนะการพร้อมได้ตามนอสเวตเนียจัดเนาะต่อเจียกามาจิระจัดหรือจัดนะการได้ตามนอสเวตเนียก็เจียกามาวาจิระจัดหรือបាទដងឆ្លោយមកអញ្ចឹងហ៎លោកគ្រូបាទបាទដងឆ្លោយចង់សោមនោវេទនាមែននៅក្នុងតកាមាវជ្រៈចិត្តណានៅក្នុងមាននៅក្នុងចិត្តទាំងអស់នោះវាអត់មាននៅក្នុងចិត្តទាំងអស់ហើយវានៅតែក្នុងចិត្ត62តែតែក្នុងលោកត្រៈនោះក៏មានដែរលោកគ្រូបាទនឹងព្រោះឃើញអាណាឆ្លោយអញ្ចឹងអង្គធម៌ហ្នឹងវាឃើញមានកណុះ2កណុះ1ដូចខ្ញុំនិយាយតាមមុនមែនទេចាលោកគ្រូបាទអានោះនោះយើងសួរហ្នឹងយើងឆ្លោយទីតោះបានអស់យើងគេសួរថាចាត់ថារកាតព្រមដោយសមនោះសវេទនីអាហ្នឹងជាសន្តានបត្តិដែលគេកំណត់ឡើងមែនទេអីបាក់គេឆ្ងល់នៅក្នុងនៃបទតែគេតាំងហ្នឹងគឺកំណត់ហ្នឹងថាចិត្តនោះក៏ជាកាមាចរៈឬតើបំណងជារត់តែឃើញ62យើងរត់តាមលោកតាសាមញ្ញហ្នឹងឃើញទេឃើញនៅណាខ្លះឃើញឃើញនៅលោកភេទតាមដល់4ដួងនៅកាមាវជ្រៈចិត្តមាន32លោកគ្រូ
ក្នុងកាមវិរៈមានដល់32ច្រើនណាស់ច្រឡំមិនលេខ18តារៈ73 33សន្តិរណៈ1តាមណោះมี18 ลูกครูมี18ครับนะไอ้เจ๊ะนะ44ในក្នុងสำนอเชียนสำนอเชียนสำนอเชียน44สำนอเชียน44มั้ยนะลูกครูยังเคยสำนอมี2แบบอ่ะยังบ่ได้ท่าយើងคุกក្នុងមួយរបស់យើងហ្នឹងក្នុងមួយរបស់យើងក្នុងបទតាំងហ្នឹងគឺគូអីបានហើយណាគូអីបានទាំងអស់ទៅគឺក្នុង62មែនទេចា៎លោកគ្រូតាមតាំងទេគឺថាចិត្តនោះក៏ជាកាមាចរៈទៅកាមាចរៈទៅអញ្ចឹងយើងគូ18កាមាចរៈ18អញ្ចឹងអា18ដួងហ្នឹងវាមានក្នុងអាយុគូសិក្សាពីស្របតាមបទតាំងស្របតាមបទស្ងល់មែនទេតែ49នេះគឺមានកណ្ដុកតែមួយទេគឺមានតែបទតាំងបទស្ងល់អត់មានទេមែនទេចាយ៉ាងយើងត្រូវឆ្លើយយ៉ាងម៉េចឥឡូវយើងឆ្លើយបដិសេធមុនយើងឆ្លើយថាចិត្តណែអសមណោះវេទនាសមណោះឈានចិត្តនេះបានដួងតាមនោះជាអ្នកចិត្ត44តាមនោះជាអ្នកចិត្ត44ដួងហើយតើយើងដាក់តាមបទគេទុនៃគេផ្ដើមមួយមកការព្រមដោយសមនោះទៅវិញតាមនោះទៀតតែมันแม่นជាកាមវិជ្ជៈចិត្តតែអានេះត្រូវបាត់តាំងប្រឆាំងបាត់សួរមែនទេណាចំណែកអីកាមសមនោះកាមតោមនោះ10 13គូបាទហើយដាក់ជាមកដាក់តាមប្រគេនហ្នឹងវិញដាក់តាមប្រគេនតាមលំដាប់មក18ដួងកើតព្រមដោយសោមនោះព្រមហើយសោវេទនាផងជាកាមាវិជ្ជៈចិត្តរកចិត្តផងបាទយ៉ាងយើងត្រូវដាក់តាមលំដាប់កុំដាក់ប្រជាបដ ாய் ណាគេអានៅលើនៅតែលើនៅនៅក្រមនៅក្រមហ្នឹងបាទយល់ទេចុះយល់លោកគ្រូបាទគេឆ្លើយដែរខ្លីយើងខ្ជិលយកអត់ច្រើនគេដាក់ថាសោមណោះសោមណោះជាណចិត្តសោមណោះជាណចិត្ត44ដួងចាបាទដល់ហើយសោមណោះជាណចិត្តនៅកន្លែងណាខ្លះនៅក្នុងឧបវេជ្ជៈចិត្តហើយនឹងលោកបត្រៈចិត្តលោកគ្រូបសមជាទុតិយឈានតតិយឈានចតុតិឈានយើងឆ្លើយមកដាក់មកចាំមកយើងប្រាប់ទៅអង្គធរហើយយើងដាក់បត់ដែលគេសួរនេះឲ្យវិញទាំងអស់មកអត់ប្រកបទានគេណាបាទចឹងយើងដាក់តាមបាយយើងដាក់តាមតាមមនោទានចិត្ត44ដួងការព្រមដោយការព្រមដោយតាមមនោសវេទនាតែមិនមែនជាកាមាចង់មែនជាកាមាវចរៈចិត្តទេបាទចាំអានេះបាត់មួយណាមួយតែយើងបានយើងដាក់មួយទៀតមកចម្លើយវគ្គ2ណាចាពេលយើងដាក់តាមម៉េចចម្លើយម៉េចតាមមកសោមនោះអង្ការអត់តាមតាមចឹងហ្នឹងពុកបាទចម្លើយតាមមកសោមនោះ8បាទតាមតាមណោះចិត្តមាន18ដួង18ដួងតែចាំមកណាកើតត្រង់ដោយសត្វសវេតមួយផងតែតាមណោះសវេតមានផងវាទៀតកាទៀតកាមាវិជ្ជៈចិត្ត
អឺរកចិត្តផងអឺបាទសាច់ចាស់មែនតែតែសំលោចំឡោយចំណាយកាមសម្មនោះអំបានជួយណាសួរបែបមុនណាណាបាទចិត្តណាការប្រមដោយសម្មនោះសវេទនាចិត្តនោះក៏ជាកាមអវិជ្ជាចិត្តឬកាមញ្ញឆ្លោយមកសម្មនោះជាចិត្ត44ដួងការប្រមដោយសម្មនោះសវេទនាតែមិនមែនជាកាមអវិជ្ជាចិត្តទេចំណាយកាមអកាមសម្មនោះ18ដួងការប្រមដោយសម្មនោះសវេទនាផងជាកាមអវិជ្ជាចិត្តផងអត់ដឹងថានៅប៉ុណ្ណឹងអស់ហើយលោកគ្រូអរគុណសំដួលហ្នឹងងាយងាយប៉ុន្តែដោយសារយើងអត់បានរៀនជុំគ្នាអត់បានរៀនជុំគ្នាអត់បានមើលក្តារធាននឹងបញ្យល់ណាបាទបាទឃើញដល់ប្លង់តែបន្តិចយល់មិនដឹងទៅដល់ណាទេបាទយល់គេថាយល់ស្រួលមែនតើព្រោះចម្លើយយើងរកអង្គធម៌ឲ្យតែឃើញញ៉ែចេញជា2មកហើយអាបတ်នៃដែលត្រូវនិយាយហ្នឹងដាក់ទៅអង្គធម៌ហើយយកបတ်តែគេសាក់សួរនោះយកបាត់ទៅងៀបតគ្នាមែនទេគេនេះពាក្យថាកើតប្រមឯសំណោះសវេទនាគេដាក់មកទាំងអស់ហើយពាក្យថាជាការមកចរចិត្តដាក់មកទាំងអស់ហើយគេនេះគាត់ថាដាក់ប្រសាអាវគ្គទី1ដាក់ប្រឆាំងមកតែមិនមែនជាតែពាក្យប៉ុណ្ណាគេនេះដាក់អាវគ្គក្រោយគេគាត់ដាក់ពាក្យទាំងដល់មកទាំងអស់គាត់ថែមពាក្យថាផងផងកើតប្រមដោយតាមមនោវេទនាផងជាការមកចរចិត្តផងឃើញទេគេពាក្យដែលក្នុងណាអាប្រយោគយើងសួរទាំងពីរបាត់ហ្នឹងនេះពាក្យដែរមកយល់បានទេកន្លែងហ្នឹងអីក៏តាំងទេដែរយល់លោកគ្រូយល់លោកគ្រូតែយើងពិបាកឆ្លើយបាទសំខាន់ស្គាល់អង្គធម៌ក៏អង្គធម៌ទាំង62ហ្នឹងឯងអត់តាន់ឃើញកន្លែង44ណាលោកគ្រូ44បឋមឈានណាស្គាល់បឋមឈានណាស្គាល់បាទបឋមឈានយើងហូរចុះមកក្រោយមកបឋមឈានរបស់លោកតាមឈាននេះ11ហើយទាំងហើយនេះលោកបត្រ8បោកចុះនេះ11មែនទេចាទេយ៉ាងវាអបឋមធានយ៉ាងណាទុតិយធានតតិយធានកតតិយធានទៅយ៉ាងនោះដូចគ្នាយកតរាងរូបមកមើលតរាងចិត្តមកមើលមើលអាមូលមូលហ្នឹងណាឃើញនេះអូពីលើដល់ក្រុម3អូបុក8ហ៎ឃើញឲ្យរកតាមរូបាវិជ្ជាសសលចិត្តវិញ4រូបាវិជ្ជាពីបាក់វិជ្ជាអូបាទវិជ្ជាអូខ្ញុំចឹងអាហ្នឹងវាអរគុណគេចូលអានេះយកបឋមដាក់ដៃបឋមឃើញ11ណាចាលោកគ្រូបឋមមាន11នៅក្នុងរូបាវេជ្ជៈចិត្តបឋមមាន3នៅក្នុងលោកុត្តរៈមាន3បាទអត់មានអីបាក់ទេមានកន្លែងណាបាក់ជាមួយខ្ញុំគូឲ្យមើលបាក់ចែកមកបាត់តែមើលក្នុងទូរស័ព្ទខ្ញុំទៅឃើញតែអាទូរស័ព្ទអស់មកណែនៅលោភៈយើងឃើញខ្ញុំលោភៈមាន4ខាងលើមែនទេហើយនឹងអាសន្តិណៈ1ហសិតបត1មហាកុសល4មហាវិបាក4អាកិរិយា4ហើយបានបឋមឈាននេះសំឈានយើងគូសមកនេះអំឈានចាំពីយ៉ាងខ្ញុំគូសធងធងនេះរំងនេះធងនេះមក
ดับโมยสุดจะเชียนดับโมยสุดจะเชียนดับโมยจะตัดดับโอ้ยไอ้ขนมกามนะเกิดตัวก็เชียกามาวิจารณ์นี่ยังกูปลายกามาวิจารณ์อาหมาปุกกามาวิจารณ์เมตตาเมตตาปมไปแม่เนี่ยยังกูก็นำมาตามได้แค่กระดกปีบ้างไงรู้ใช่ใช่ใช่มันละกูตัวลังทุกซุยตันแม่ไอ้คนตันจิตยำยำจะเป็ดดักมาผัวแคบลังเวอร์รอเข็งไปให้เอาไปใจไปเลยนะทำไมยำพ่อไอ้มวยมานะยังละกูจำพ่อมวยยำเตียงตำหนังหงหงยำเอาอัดเอาอัดครบนึกอารูปาอันเมียนเลยละกูอารูปาเมนจ้ะเอาไปขาดสักตัวเธอเนี่ยยังพอจะเมื่อเธอเนี่ยเธอลูกครูบัตเตอร์บัตเตอร์นะเมนกันดูยังปราบยังก่อนกูยังเต๋อแต่อะไรประทับเช่นที่มันโอ้จะกรอบเรื่องอะไรบอกโอเคเนี่ยเคยลูกบ่าเอาสองเรื่องจะกรอบอ่ะยังเคยเบียร์เมียนนาผมไปบอกใบใบทางเลือกใบทางกรอมใบบอกว่าดับมวยบวนดองเนี่ยย้ายไปใส่สบู่หน่อยย้ายเคยเนี่ยเอาพอเมื่อปุ๊บตามนักกระดุกปีอันนี้กระดุกตะมวยเองนะปุ๊บไว้หัวปีเลอร์เจ้ามาคอมจังมั้งละกูแต่อันนั้นประธานเชียงได้ประธานเชียงนะบะยังจังรอบได้ขลุ่นยังรอบอารูปาวิจระเนี่ยอารูปาวิจระตัวสาวมีดับสามน้อรูปาวิจระตัวสาวหรือก็สามน้อรูปาวิจระจะต้องดับปีสามน้อหรือว่าโลกัตระเนี่ยยังสามสับปีอย่างนั้นนะแต่ว่ายังพอบ้านงับไปสับน้อต้องไปเช่นกันแม่เนี่ยต้องอัดจองยมบาลกูด้วยวิ่งไปแม่เนี่ยยังสมัครสามสิบปีสามร้อยห้าเยอะต่อสามร้อยแต่ถ้าไปเจอเกิดบอกประจกเนี่ยมาตั้งโลกระยะลงโลกระตระประคำเชียนเด็กเนี่ยนะเป็นเม็ดดับมวยตุยเชียนดับมวยแต่ยังเชียนดับมวยจะตัดเชียนดับมวยอันนั้นอัปปะอัปปะเกิดอย่างนั้นอันนู้นคุณหัวไปคุณลูกหัวนู้นคุณหัวหัวเธอเนี่ยมันหัวมันเคยไม่รู้อะไรป่ะยังเยอะคลายผู้สามร้อยเชียนจัดนั่นโลกระยะให้โลกระตระได้ให้เชียนจัดเด็กเนี่ยนะบ่าจังสามนาทีในเจ็ดสายสบูนสายสบูนนั้นการพร้อมได้สามนาทีสุดเนี้ยตายมันแมนจิกามมาจากจัตเตอร์เนี่ยแมนจิกามเตอร์ปุ๊บอิจิจัตเตอร์อิจิมหาตระจิลุกตระอินอสเตอร์แมนจิกามจำได้เนี่ยการมาสามนาทีตับผมใบเนี่ยยังอ้อมเมื่อเคยมินโดแค่บูนไอสันเตนะสามน้อยน้องมวยหาเศรษฐกิจแต่มวยมหาศึกษาสามน้อยน้องบุญมหาบะสามน้อยน้องบุญมหาเศรษฐกิจสามน้อยบุญบะจังรอบเต้ไปดับผมไปน้องดับผมไปดวงนั้นน้องดับผมไปดวงนั้นคือเกิดคลายทำไมจากการปรามได้สามน้อยเวทีพร้อมเจี๊ยกามาวิจระจับพองพองเป็นไงยังดักพองพองมาปรวิสรอบทั้งปีตอนนี้จังวันคุกหรือแบบได้หรอหรือยังจะบ่ายหรือจะบ่ายได้หรือคุณนั่งเนี่ยชาบ้าตาหรือแบบได้มีหลายคลาสบ้านอื่นจังนั่นได้เสวาในกลายยังเมตตาไวไฟเวชบาลอมวิธีแล้วยังนั่งเองประสันบาเรียนกลายน้องโยลจะเรียนยะมะกะสูเลยสูเหม็นแตนปัจจัยยังมันไปสารไม่ยังกดหัดติดดองอย่างนั้นนะมาไม่ได้ยังแค่
ติ๊กดอกติ๊กดอกโปรตมบ้านเฮียนเยอะมากะภายจีประมาณนำตมกเตี้ยต่อโปรไอเธอการเรียนเธอการเรียนจากแผมบอลชายบอลอ้อยังเราผมเอาบอลชายตะบ้านเฮียนเยอะมากะยังยังจะประดามเติมบ้านมาจะเฮียนเนี่ยเติมบ้านจะตบอรมาดเลยนะบอชายติมวยยังยังตอนสกอตเปียแบกฉาในยังยังสำคัญเดียวสกอตชิมัวน่ะยังยังเกณฑ์ใหญ่สองนะยังเอาจัดต้องไอ้เคยกลายนั่นเป็นเรื่องสำคัญนะเรื่องตะมกเต็ดเรื่องอนาคตเต้สำคัญอาปัจจุบันยังกระปงเรียนนั่งไอ้เจอาปัจจุบันเนื้อเนื้อหอมมันลังเวลอะไรมันคือหอมถ่ายดาวพบนังหอมทำไมไอ้พบเนื้อหอมนั่นแม่ชายยังสกอลวิอัตประกาศนั่งไงยังยังก็ไปดังเวทนี้จมพัวเวทนี้มีประมาณอย่างยังเรียนสมัยยังประโยชน์ตานะเวทนี้มีตาปรามอย่างไงนะโปรดอันตรีนะมีปรามอย่างมีตกกับเวทนี้ตกกับเวทนี้ตามมโนสเวทนีโตมโนสเวทนีนั่งเปรตมโนสเวทนียังจัดอารมณ์ประกอบมวยเวทนีต่างนั่งเวทนีจีเจตสักแค่นั้นแมนจัดได้นะปัตย์จัดเป็นประกอบจมวยเวทนีนั่งจะเวทนีนั่งเวียนไหนขนมจัดนะจัดนั่งประกอบจมวยเวทนีนู่นเองอย่างนั้นยังก็ใบดังทักจัดได้ประกอบได้สกเวทนีมีนตมดวงกดจัดได้ประกอบได้สกเวทนีมีนมดวงจัดประกอบได้โตมโนสเวทนีเมียนปีดวงเห็นไหมยังเวทนีใบนั่งอ่ะจะตะบุญดวงนั่งเมียนใบจะนำได้ยังใจจะนำเถอะนั่งคือปู่ไอ้ปู่สามโนนั่งเอาไปขาเมียนสามโนเมียนหกสิบปีเอาไปขาเมียนหาปรามไอ้ยังขนมจัดตั้งอ่ะใบยังสกอตผู้ชบะยังอัตบาเอาเวทนีปลัวไอ้ชั่วโมงรบจัดมวยมวยสัตว์ตัดปรับเวทนีแม่นอ่ะอะไรยังจังดังยังโตโลเพะตั้งใบดวงอ่ะจับดามตีมวยมาสาวมโนสะสหกตังสัทเทกตะสัมปโยตังสังคาริกังตาจัดมาดวงน้องเวทนีไอ้เก๋มโนหลักโรบ้าสามเนาะครูไอ้เปี๊ยเกบัวนั่งเก็บประดามใช่ป่ะท่าสามเนาะสามเนาะสักกระตังโอ้ยปุ๊บเปี๊ยท่าสามเนาะให้ยังท่าเอาไปคาใบบานแม่เนี่ยใช่ลูกครูปีที่ใบที่บัวไปยังเด็กเนี่ยท่าสามเนาะสักกระตังหนึ่งดาราตีพรำก็ท่าเอาไปคาสักกระตังจะจัดน้ำเบตรีไอ้เกจ๊ะไปคาเอาไปคาบางทีเราเอาไปคาจะบาดใจหายมันเดี๋ยวไปคาแต่ยังทำไปตอนนี้นะตอนตีกันยังไอ้เดี๋ยวสกอตช์หมดปากกับคือยังไอ้เดี๋ยวสกอตไปตอนนี้ประกาศเจ็ดนาประกอบได้ไปตอนนี้ไอ้เจ็บเป็นแท้คือตายอาสาคู่รูปเนี่ยรูปมาร้อยพายมวยน้องคู่จะบาดให้ยังมือไปตอนนี้ไอ้คลาสเมื่อไหร่ยังจะเอาให้รอบบาดรอบเจ็ดมาดวงนะนั่นยังเลิกเตียงมาอย่างในลบแพะตั้งบนดวงสตออาปุอเปคาทางกราวบนในอเปคาสหกตังอเปคาสหกตังรบตั้งบนนั่นดาเปโตซาโตซาโมลจัดปีดวงประดามจัดดวงเต็มมวยบ้าโตปนอสะสหกตังแม่เนี่ยเคยบังฮานบังเวียฮานจ้ะไปตั้งปีนั่งโตปนอสะสหกตังตั้งปีดวงนั่นนาเปโมหะประดามเจนมาโอเปคาสหกตังวิเจกิชาสามจุดตังอติปิโอเปคาสหกตังโอทัจจะสามจุดตังแม่เนี่ยปีดวงนั้นเป็นงานเฉพาะทางนั่งที่โอเปคาเยอะเลยยำใหญ่ยังเยอะเลยเยอะลูกเยอะบ้าไอ้ดาวปัวให้ตะกะยังมาจะเข้าจะเข้าไปเนียนเนี่ยเปรียบดามทำไมโอเปคาสหกตังไอ้นี่จะเข้าไปเนียนเนี่ยถ้าเอาไปคาไปคาอย่างเราโอ้มาดาวกลายกายอะกลายบะท้าตกขะสหกตังไอ้นี่ก็ได้แปลว่าตกขะให้ยังท้าตกไม่บาน
หรือยังพาเตาบริบาลพาโตบริบาลคือตกเป็นไงคือแน่ไหนแต่ทางตัวใจบ้างค่ะสัมผัสหาตาต่างเยอะแล้วนะจ้าย้อนแต่จำปัญหาก่อนนะจำมวยเตี้ยกับลายปุ่นเชียนนะจัดปุ่นเชียนนะจัดคือกับลายนั้นคือได้อังเทียนนะกระวิจกะวิจาระไปเตสกขะเอกกตาสหิตังกี่เนี้ยเปดาสกขนองตีนี้คือสาวมโนก่อนเขาเรียกปัญหาไงปุ่นสกขนองเชียนนั้นคือสาวมโนสาวมโนสบายตัวเดียวไอเอาไปค้าในตาได้เลยปุ่นไปจะมาเชียบในตาโอเปคาเอกกตาโอเปคานั่นคือโอเปคาเวทเนียอปปนังยังยืนตะปนัดมาหมดจับตามหนุนดาบหนุนเต้เคยเวทเนียต่างอ่ะหายยืนจับตามครองอ่ะยังก็ใบเฟอร์ตารางปรามเตียงบางยังในกำอ้อยปะปะเมื่อแล้วนะยังเคยยังกูตารางอาจจะมาร้อยไฟมวยปรามแต่งให้ยังดักจะน้องเจิงแต่จัดได้การพร้อมได้ตกเวทนียังยังกูมวยแต่อย่าทำกูมวยก็ไรสมควรแต่แหมจัดได้การพร้อมได้ตกเวทนียกูมวยแต่การพร้อมได้สาวมองเติมนอไปคายยังยังดักมาแตงเฮียงคลวนแต่อย่างนั้นนะยอลยำใหญ่เอ๊บาทบอกออกยอลยำใหญ่มั้งออกยอลลักโรยอลบาทยังยังสกัดจำนายกับตารามพยายามสลับไอ้ตัวไฟให้บัดจังอ่ะน่ะปุ๊บสกเวทเนียนั้นมาตาตาเบียนมาดูยังกูหุบตั้งมาร้อยไฟมวยนะปัญญายังดักปอจะเลอะสกเวทเนียนะกูตะปอมาหนังมาดูนั้นบ้านไหนปอไอ้ปอตะเตียนจัดเยินยังเต๋อดับไปมาเตียงด้วยยังกูต้องโอยังได้มาปัญญายังดักกูตะไคร้ตกเวทเนียไงมดแรงที่ยังกูแต่กลายสับขากูต้องอัพอะไรยังดักปอนะดักปอไอ้มาก็ได้ชิวกระห้องมันยังดักเป็นหมอนนั่งไปยังไปยังกลายชักเขินกลายชักเขินปุ๋นอ๋อปุ๋นซ้อมเนาะในปัณณ์ปุ๋นตูมเนาะในปัณณ์ปุ๋นเปย์คาปัณณ์จังนะกลายชักเขินมาหรือก็ยังปลากระดาษใส่มาปอได้ถ้ากระดาษใส่มาแตงได้ปัณณ์ยังดักปอได้ขลุ่นมาถ้าปอตกเวทเนียปอเข้ามาอย่างไรนะปอตกเวทเนียปอเรื่องอย่างไรแสนเจออย่างนั้นนะแต่ปอไอ้ก็ฉลาดในอัยตบานแผ่นจะยังเมื่อตอนเสียงยังเคยเนี่ยยังเคยแต่ยังด่าต่อกันปอนี่ตำนานเวทเนียไอ้ปอนี่เวทเนียไอ้เจ้านั้นยังเมื่อจะนำตัวนายแต่นั้นมันจำนายกระดาษจะนะจำนายจะมั้มุ้ยคือบานออกมาตอนนั้นยังคงป่ะบานเจอตอนหลักรู้สั้นยังกลายเป็นตัวนี้อัตบะเตะให้จะไปถ้าอัดเยอะไปยังเพื่อความจิตใจมุ่ยพอสูงใจก็ดับเวทเนียปรามาในกลายนาคลาห์นะมาจ้าลูกคู่ท่านจ้องเมืองลูกคู่ก็เลยมาทำมันเจอได้ดับมวยไอ้แต่มาแต่เวลาได้เจอสามัญปัญตาได้จึงจับปัดบ้านได้เจอลุบบะได้จึงบัดในดานของไปเชื่อเยอะนะมาอัดตั้งทับตึกในข้างหน้าแต่ถ้าประชาชนจะสกอตจัดฉบับสกอตมัวบอกไปเยอะเลยยำใจขังดาวไหมตามนักศึกษากระตังไอ้ยังตามลำดับยังเมาคือวิทยาเบตเนียนั่นนั่งเต็มดอกไอ้ประชาชนเนี่ยประกายขังตูดูปนึง
ือจำดอยดอยนิมิตในขนมจัดแต่มาลองน้องบะอัดไปมาเยอะบานนั่นนะมาจะเยอะบางครั้งนะครูเหมือนโดนมันไปแล้วยำตัวเรียดๆเป็นเจอตัวกลัวตัวกลัวบะลำเป็นยังในครั้งจัดต่างอ้อเมียนเปียทาซ้ำประโยชน์ประมาณอย่างน้องจัดมารอยไปมวยดวงนะមានពាក្យថាសម្បយុទ្ធនឹងប្រមាណយ៉ាង87លោកចាស់លោកគ្រូមាន87យ៉ាងអញ្ចឹងហ៎ចាលោកគ្រូបាទនៅសោះ2នោះស្អីគេទាំងអស់89មានសម្បយុទ្ធ5អមានសម្បយុទ្ធ87តើមានពីណាថាប្រមាណទៀតមកអពមតាត់ដឹងតាត់ដឹងហ្នឹងបែអូវងតន់គេតិចគេគាត់ធ្លាប់រៀនយូរគាត់ដឹងលឿនខ្លាំងលឿនហើយខ្ញុំតន់ឲ្យថាអ្នកណាឆ្លើយមុនត្រូវអ្នកណាឆ្លើយក្រោយខោឲ្យយើងអរម្នាក់មួយមកថារកបានបានបាទអឺនិយាយមិនហ្នឹងថាបាន87យ៉ាងមាន87ទេដល់លោកគ្រូបាទ85 85 85 85មានពាក្យថាសម្បយុទ្ធសម្បយុទ្ធនឹងមានប្រមាណយ៉ាងសម្បយុទ្ធអីខ្លះឥឡូវខ្ញុំប្រហែលមួយមានទឹកភេកណៈសម្បយុទ្ធមួយទឹកភេកណៈសម្បយុទ្ធមានអាសម្បយុទ្ធសម្បយុទ្ធមានអាសម្បយុទ្ធសម្បយុទ្ធមានអាសម្បយុទ្ធនឹងតាមរកបដិក្រាសម្បយុទ្ធពេខាយុទ្ធញាតសម្បយុទ្ធមានអពេខាសម្បយុទ្ធដែរពីពីបតាតាមបុនយ៉ាងលោកគ្រូចាមានបុនយ៉ាងដែរតែខ្លះខ្លះមកអបអបយ៉ាងអឺសតិនេះសម្បយុទ្ធ6អឺបដិក្រាសម្បយុទ្ធ6អបេមានសម្បយុទ្ធអតិចៈសតិកាមួយតែទៀតសម្បយុទ្ធនឹងសម្បយុទ្ធជាសម្បយុទ្ធជាកថាអស់ហើយអបណ្ណហ្នឹងណាយុទ្ធនឹងមានសម្បយុទ្ធគ្រប់គ្រាន់មានសម្បយុទ្ធទៀតតែមានសម្បយុទ្ធទៀតណាមានសម្បយុទ្ធមានអ្វីប្រយុទ្ធលោកគ្រូអេបបយុទ្ធអត់ទៅសួរសម្បយុទ្ធទេអស់សម្បយុទ្ធបងតែណាយកបានសម្បយុទ្ធបានយ៉ាងបួនយ៉ាងសម្បយុទ្ធបួនយ៉ាងបួនយ៉ាងអត់ស្អីទេអឺតតិកតាសម្បយុទ្ធ1បរិគិតសម្បយុទ្ធ1បាទមានសម្បយុទ្ធវិជិកិច្ឆាសម្បយុទ្ធ1បាទបតិកៈសម្បយុទ្ធ1ហើយនឹងមានសម្បយុទ្ធ1អញ្ចឹងមិនបានថា4អញ្ចឹងមិនរាប់ទៅឃើញ5ទៅឃើញ5ចូលទៅជាគ្រូតែតែតែរាប់ទៅឃើញ5ដល់សួរទៅថា4ទៀតញ៉ើណាហើយរាប់ដល់ទៀតឃើញ5តែអត់ណាច្រឡំរាប់តាមប្រយុទ្ធតាំងទាំងអស់គ្រូទៅញៀនប្រយុទ្ធតាមប្រយុទ្ធទៅឯងប៉ុន្តែយើងមានមេក្បាលរបស់វាក្បាលនេះអាដបងគេទឹកថេកតៈ3ប្រយុទ្ធអឺហើយដល់បន្ទាប់មកគឺបដិកៈ3ប្រយុទ្ធតមកទៀតវិជិកិច្ឆា3ប្រយុទ្ធបន្ទាប់មកទៀតអុថេកៈ3ប្រយុទ្ធហើយចុងក្រោយគេគឺញៀន3ប្រយុទ្ធមែនទេមានសម្បយុទ្ធកាលាយ៉ាងក្នុងចិត្ត121ដួងនេះគឺមានសម្បយុទ្ធ5យ៉ាងបួនយ៉ាងកាលាយ៉ាងយ៉ាងពាក្យថាញាណសម្បយុទ្ធនេះខ្ញុំ
กนางแม่บ้านจะจงเคยนี่เงียนสามประโยชน์นั่นคือจะแต่ประกอบแต่ปัญญานะประกอบแต่ปัญญาอย่างในขนมในขนมกามาวิระสาวปนะมีเงียนสามประโยชน์ต้องดับปีดวงแม่นี่ถูกไหมมีเงียนสามประโยชน์ดับปีดวงให้มีเงียนประโยชน์ดับปีดวงยังข้างสามประโยชน์มีดับปีดวงยังขนมเจ็ดนี้ในสาวแบบมีมีนเปียมีนจะได้อัปปัญญาพ้องมีนปัญญาพ้องเติบเตยจันเปียธาเนียนธรรมยศประกาศหลายตะใบแข็งนะปุ่บปุ่บเนียนอุปปัญญาขณะปัตตานาปิปุเชียนจักรปุ่บเชียนจักรเปรมรูปาวิจนะอรูปาวิจนะนังโลปัตระขนมนังมีนปราปิธาเนียนธรรมยศเด้อ๋อต้นมีนปราปิมีนเตคืออัปมีนเตปัตตาហើយដៃបាក់ទីអត្តតញ្ញាណសម្បយុទ្ធដោយសារចិត្តទាំងអស់នោះមានបញ្ញាទាំងអស់អត់មានចិត្តណាมันមានបញ្ញាទេដូច្នេះពាក្យថាញ្ញាណសម្បយុទ្ធវាលែងលែងសំខាន់នៅក្នុងប៉ុន្តែក្នុងឈានចិត្តតែវាថាអញ្ចឹងនិយាយបញ្ញាតើតើបញ្ញាវាអត់ខ្លែងទេមានអត់មានអីត្រូវខ្លែងទេណាព្រោះចិត្តសត្វមានបញ្ញាទាំងអស់មែនទេអញ្ចឹងអ្វីដែលខ្លែងលើសពីបញ្ញាហ្នឹងគឺអង្គឈានមែនទេមានវិទ្យាវិចារបេតិសុខៈឯកកតានោះវាជារឿងផ្លែកលើសពីបញ្ញានឹងទៅទៀតដូច្នេះយើងព្រះអង្គមិនសម្ដែងដាក់ថាញ្ញាណសម្បយុទ្ធទេប៉ុន្តែបើរាប់ពាក្យថាញ្ញាណសម្បយុទ្ធចិត្តរាប់ដោយពួកឈានចិត្តនឹងទៅទាំងអស់ត្រង់នេះទេពូចារាប់ពាក្យថាញ្ញាណសម្បយុទ្ធប្រែថាចិត្តដែលប្រកបដោយបញ្ញាតែណាអញ្ចឹងនៅក្នុងកាមក៏មានចិត្តប្រកបដោយបញ្ញានៅក្នុងរូបាវចរៈក៏ប្រកបបញ្ញាអរូបាវចរៈក៏ប្រកបបញ្ញាលោកត្រៈក៏ប្រកបដោយបញ្ញាប៉ុន្តែពួកកាមវាបានតែញាណសម្បយុទ្ធ12ដួងហ្នឹងទេអញ្ចឹងគេដាក់ពាក្យញាណសម្បយុទ្ធឲ្យច្បាស់តែម្ដងដើម្បីកាត់ញាណអបិញ្ញាចោលតើណាណាកន្លែងហ្នឹងច្បាស់ហើយទាំងអស់គ្នាតើតើណាណាកណាឯពួកឈានចិត្តកាត់ឡើងសំបីតែបកគលបែបប្រទេសសន្ធិឡើងដែលទៅបានឈាននៅក្នុងបច្ចុប្បន្ននោះលុះត្រាតែប្រទេសសន្ធិប្រកបដោយបញ្ញាដែរសំបីតែក្នុងការកាត់ដំបងហើយប្រទេសសន្ធិចិត្តនោះណាក៏ត្រូវតែមានបញ្ញាដែរទើបមកអពេធំឡើងអាចចម្រើនឈានបានបើអត់បញ្ញាទេគឺអត់អាចចម្រើនបានទេតែហ្នឹងណាយ៉ាងពេលតែការឧបការៈពីបញ្ញាពីកំណើតតែម្ដងយ៉ាងបកលដែលអត់មានបញ្ញាពីកំណើតគឺថាលោកអាចចម្រើនកម្មដ្ឋានបានអត់បានបាទចម្រើនបានណាកម្មដ្ឋានមានអាណាបានសតិជាដើមយ៉ាងទៅចម្រើនបានប៉ុន្តែมันអាចសម្រេចនៅឈានចិត្តបានទេព្រោះបានព្រមអនុវត្តតាមគេតាមឯងគេឲ្យតាមខ្យល់តាមគេទៅឲ្យសម្លឹងក៏សិនសម្លឹងគេអញ្ចឹងទៅប៉ុន្តែឲ្យបានសម្រេចជាបឋមឈានទុតិយឈានអីអត់បានទេសម្រេចខាងលោកត្រសម្បានដែរបាទអញ្ចឹងហើយពេលខ្លះទៅយើងបកគលតែមានបញ្ញាហើយហ្នឹងប្រសិទ្ធីដោយបញ្ញាហើយក៏ប៉ុន្តែក៏មិនប្រកាសថាពេលចម្រើនឈានប្រចម្រើនកម្មដ្ឋានទៅបានសម្រេចឈានតែគឺអត់អាចកំណត់ថាអញ្ចឹងឯងលុត្រាតែបកគលមានហ្នឹងមានសន្សំបញ្ញាមកពីខាងដើមហ្នឹងមកច្រើនលោកសម្ដែងថានៅក្នុងជាតិតែបន្តបន្តដែរពីអតីតមកហ្នឹងណាយើងធ្លាប់បានសម្រាប់ឈានពាក្យក្នុងភូមិក្នុងកំណើតដែលយើងកើតហើយហ្នឹងអញ្ចឹងហើយក្នុងបច្ចុប្បន្នលោកប្រពន្ធសេចក្ដីជាយាមដើម្បីចម្រើននៅកម្មដ្ឋានហ្នឹងអញ្ចឹងអបនិស្ស័យដែលធ្លាប់សំទុកមកហ្នឹងគឺពេលដែលចម្រើនឈានទៅចម្រើនកម្មដ្ឋានទៅគឺមានការងាយក្នុងការសម្រាប់ឈានបើខ្លះចម្រើនរហូតដល់ស្លាប់ទៅវិញក៏អត់បានដែរហើយជាងការទៅចម្រើនទៅដោយសារបកគលនោះគាត់ទំបប្រតិបត្តិ
ตบองบองจังดาปฏิบัติอัดเคยมีบันเดือในการตรัสดังหรือก็บานสมัยคอยนานในเมื่อก็คอยเยอะเคยได้มาชาติแห่งลางพาพอได้เกณฑ์ใหญ่มาทางบานสมัยเชียนหรือก็แม่พอแล้วคือเจริญพ่อกระหอบไอ้จังนะเจริญบัสซาโซนเตก่อนเกณฑ์ใหญ่ประชาชนไอ้จังไอ้เยอะชื่อไอ้เยอะติดตามตั้งแต่ยังมีมาชาติแห่งการน้องกันนะได้ส่วนไอ้ปฏิบัติคลั่งคลาให้ส่วนไอ้อับบานสมัยไอ้ต่อเมียนในตรงนี้เตียนเรื่องข้างพุทธศาสนาจะมีการแต่ตรงเรื่องจังๆยังบอกเลยปฏิบัติมันเคยนับเดือนในการตัดดังไอจิตตัวจังคือตัวแมงครับมาชาติแท้อย่างนั้นเองไอ้ก็เจียปัจจัยการเนื้อมาชาติแท้พ้องเจียปัจจัยการเนื้อวิจิกิจชาพ้องนั่นนะอยู่ดูสองสายได้ทอดดาวเมียนแมนออดได้เนาะหรือก็เด็กก่อนเด็กคาได้เนาะเกี่ยวสองสายในขนมทอดอย่างนั้นนะปวดตรัดังน้องตรัดังแมนออดเนาะหรือก็เด็กก่อนเด็กไซน์กับปีมาเอายืมเพื่อตามไอ้กับไอ้เพื่อพอได้ดังในเมกาสองสายยังเวทีวิจิกิจชาการลางอยากให้เติบเยอะมาศึกษาในแปลอภิธรรมนี้คือเจียปัจจัยมวยกำจัดบองในตะเทนวิเจกชาเองมนเกจังไอ้ว่าไงจึงตอนเอาให้น่าตะเทวิเจกชาที่ท่าเห็นบานอับทอมบานปนังไทยยำอักตะเทวิเจกชาหายเอาได้นะทำไมยำเนี่ยตะปงแตงใจนั่งก่อนในเมียนวิเจตะเทวิเจกชาเป็นบับได้เอาพาทายเจียงบานเตียนอภิธรรมวิสราเจียงเนี่ยได้มันบานเตียนตราเจียงปัจจัยแมนปราดัดเกเปกละวิเจกิชามาเปรียดเปกละตะเทมาเปรียดโดยจักเนียนังไงปัจจัยยังระลึกตะตามคอบอกว่าเอาสุดแดงไตอาปีต้องไปลึกตะเวงยังตาจังยังตาได้จังยังใหญ่ตะนังยังลูกโจะเล็กครูจังมาซูมวิจิตรคณะเนี่ยพวกเขาได้มาหลายชิ้นนะวันเย็บีกับเรสันเทจีที่ให้ตุกบุคคลคณะเรสันเทจีที่ให้ตุกบุคคลเดิมทำมาตัวอัดมีนอัดมาตัวอัดมีนอาเนี่ยอาบานปลุกวักปูดปัญญาปีกับนาจ่ายยังตรึกาเปรตสันติได้ปัญญาดักขาดแต่มาดองยังบอกก็เปรตสันติได้ทวีแฮดยังบอกก็ต้องเบนสุดเตอร์จำร้านกรรมฐานตามเบนสุดได้ลำใจนะปัญตายมันเบนสุดสำราญเลยนะจ๊ะระเบียบเจ้าลำใจโดยท่าเยิ้งอาจจะเฟอร์กับพ่อเสียงนะเยิ้งปัญญาเยิ้งอาจจะดอกเธอกับพ่อปัญญาเยิ้งอาจมีสติมือกับพ่อบ้างอย่างนั้นเยิ้งอาจมีสติมือกับพ่อปัญญามันอาจมีสติประหลัดกับพ่อเลยอย่างนั้นยังอุตสาหะขณะอุตสาหะกลางกลางอย่างนั้นมีสติทำตมือเลยปัญญาอัตมีนสุดปลัดบาเนี่ยยังเนี่ยได้ปัญญาอัตมีนปีกำนัดนั่งมันเป็นสิ่งใดปีเห็นนั่งมีนสุดโจตเมือบานบานในนั้นโจตจำรายในสมถะกรรมฐานนามวยมีนอัตบดาปสันดาไปยังจิตดานลมจานะปัญญาอัตมีนสุดปลัดในเชียนบาเนี่ยเป็นเอาจะหอยังนักดาไปเนี่ยจำได้สุครูการจำเป็นกรรมฐานให้หนึ่งปัจจานะพวกนี้มีเนี่ยเขาคนนี้เนี่ยมาคนนี้มือสามัคคะกรรมฐานหรือเปล่ามือเนี้ยบิดปัจจานะกรรมฐานเบิ้งเยี่ยปีตากรรมฐานมาปีบ้านตรงปีหรือเปล่ากรรมฐานมาตรงปีแต่ละกรรมฐานคือจะจำลองระบาดจัดเป็นไงจำลองระบาดจัดแบบสามัคคะน้องจำลองระบาดจัดแบบวิปัสสนาอย่างนั้นก็หายสลับเลยก็หายสมถะกรรมฐานวิปัสสนากรรมฐานยังเป็นเปลี่ยนกรรมฐานดัชนีอย่างนั้นยังจำรานกรรมฐานในบ้านต้องปิดบ้านต้องไปยังไม่ยังตาสมถะกรรมฐานกรรมจะเฮียงไป
จังกรรมฐานคืออารมณ์របស់ចិត្តហ្នឹងជាគ្រឹះការសម្ដែងធម៌បែបកម្មដ្ឋានហើយនិងបែបវិបស្សនាណាបែបសមថៈអលោកចាស់ចេះនិយាយបែបសមថៈសមថៈគឺណាសមថៈហ្នឹងគឺសមាធិបែបយកបញ្ញត្តិជាអារម្មណ៍អលោកចាស់បញ្ញត្តិកម្មដ្ឋានណាបញ្ញត្តិកម្មដ្ឋានជាអារម្មណ៍ហ្នឹងហៅថាបែបសមថៈអឺបកគោចម្រើនបែបសមថៈហើយបែបវិបស្សនាបានលទ្ធផលយ៉ាងម៉េចអញ្ចឹងលោកចាស់ចង់ធ្វើអញ្ចឹងហ៎ក៏អញ្ចឹងការសម្លេចធន់មួយនេះច្រើនជាងទៅក៏ការបន្តពីបាក់យ៉ាងមិនដែរអឺលោកចាស់សូកណាប់ដាក់ទៅលោកចាស់អត់បានទេស្មើចឹងទៅថាការដែលការចម្រើនធម៌ទៅតាមវិបស្សនាហ្នឹងហើយនឹងសមថៈហ្នឹងអឺបុគ្គលដែលចម្រើនទៅហ្នឹងអ្នកដែលសម្លេចធម៌តាមវិបស្សនាហ្នឹងច្រើនជាងគឺកខាងសមាធិចិត្តអូខណាតែចម្រើនខាងវិបស្សនាអឺច្រើនជាងលោកចាស់អឺសម្រាប់ខាងប្រាជ្ញាច្រើនជាងហើយលោកអានេះខ្ញុំកណាចង់និយាយថាបកគោលមួយចម្រើនសមាធិបានឈានហើយបានលោកបានឈានលោកយៈហើយបានលោកបានលោកត្រៈតាមក្រោយមែនទេមួយទៀតចម្រើនវិបស្សនាហើយស្បតើលោកបានលោកត្រៈតែម្ដងអញ្ចឹងបកគោលពីរពួកហ្នឹងគេហៅមួយហៅថាសមថយានិកមួយវិបស្សនាយានិកអញ្ចឹងគណាមួយអញ្ចឹងបកគោលពីរពួកហ្នឹងខាងវិបស្សនាហ្នឹងច្រើនជាងបាទក្នុងដល់ការដែលត្រូវដាស់ប្រាស់ដឹងលំចាស់លំចាស់មកធ្លាប់លើថាព្រះសម្មាសម្ពុទ្ធអឺត្រង់ប្រកាសសំដែងនៅមង្គលសូត្រហើយសត្វលោកដែលត្រាស់ដឹងរាប់ប្រមាណមិនបាននំចាស់ស្លាប់លើកន្លែងហ្នឹងព្រលំគណៈសួរថានៅពេលហ្នឹងត្រាស់ដឹងដោយវិបស្សនាឬក៏ត្រាស់ដឹងដោយមានសមថៈត្រាស់ដឹងដោយវិបស្សនាណាអញ្ចឹងត្រាស់ដឹងដោយមានសមថៈហ្នឹងអត់ដែលនិយាយថាមានប្រមាណមិនបានទេសមថៈនាំមកក៏លំចាស់ព្រោះការចម្រើននៅឈានហ្នឹងក៏ជារឿងក្រមួយដែរអញ្ចឹងបកគលដែលចម្រើនវិបស្សនាច្រើនជាងមើលលំចាស់មើលពេលព្រះអង្គសំដែងធម្មចក្រសំដែងធម្មចក្រអឺមនុស្សយើងសម្រាប់តែកោដញ្ញៈមួយមែនទេចាលោកគ្រូតែដល់ពេលទេវតាហែងព្រំសម្រាប់ប្រមាណទៅគឺរាប់កោតមែនទេរាប់កោតសម្ដេចអញ្ចឹងគឺការស្ដាប់ពធនេះគឺបង្អោនទៅតាមខ្សែនៃពធរបស់ព្រះអង្គសម្ដែងសម្ដែងតែទៅយ៉ាងទៅពិចារណាតាមបែបវិបស្សនារហូតដល់នៅត្រើយគឺលោកត្រៈនឹងឯងសម្ដែងតាមអ្នកតតាបត្តមតកាភិមអ្នកអនាគិអ្នករហតមទៅតាមលំដាប់អញ្ចឹងណាយ៉ាងទៅគឺច្រើនណាក្នុងទេសនារបស់ព្រះអង្គ45ព្រះវសានឹងគឺអត់ព្រោះអាចដល់ត្រាស់ដឹងរាប់ប្រមាណមិនបានយ៉ាងបកគលដែលមានឈានជាបាទនោះគឺមានប្រមាណតិចជាងតែបកគលតែពីរពួកមានពីរពួកហ្នឹងយ៉ាងចង់ដើរផ្លូវណាក៏ដើរទៅតាមអបនិស័យឥឡូវខ្ញុំកណារខ្ញុំបាទទួមើលថាប្រពុតជាសមថយានិកឬក៏ជាវិបស្សនាយានិកអង្គតើជាវិបស្សនាចិននិកតើណាព្រះសម្មាសម្ពុទ្ធមិនមែនជាវិបស្សនាចិននិកទេគឺជាសមថចិននិកបានន័យថាព្រះអង្គមានសមថជាបាទបានន័យថាព្រះអង្គបានសម្រេចនៅឈានមុនទៅបានព្រះអង្គសម្រេចជាព្រះអរហន្តតាមក្រោយជាអរហន្តសម្មាសម្ពុទ្ធតាមក្រោយមែនទេដំណើរតាមតើមកលោកព្រះអង្គបានទៅរៀនជាមួយអាឡារៈតបស់អាទេវលតបស់ឯងបានអរូបឈានអីមែនទេសម្រាប់បាត់រហូតដល់អរូបឈានហើយសម្បីព្រះអង្គចូលមកនៅក្រោមដើមពោធិ៍ហ្នឹងក៏ព្រះអង្គចូលនៅសមាបត្តិមុនដែរអញ្ចឹងណាហើយទៅបានចាត់ព្រះអង្គស្ងប់ស្ងប់បានពិចារណានៅវិបស្សនាហើយបានព្រះអង្គបានសម្រេចជាព្រះសមាសម្ពុទ្ធតាមក្រោយមែនទេ? ទៅ ទៅណា
ยังบานพระองค์สมเด็จพระกรมปีปุ่นหนึ่งไอ้โดยพระจักรเข้าบาลพลับเลยพระจักรเข้าบาลเลยพระจักรเข้าบาลเลยหลบขวานในทั้งนั้นนะทั้งโลกจำบานนบิปัสสนาสดทั้งโลกเชี่ยวสัตว์ขันเชี่ยวเชี่ยวบิปัสสนาเย็นนักบานในทางโลกเยาบิปัสสนาจิตเย็นนะตอนนี้ก็ไรนะตอนนี้จะลูกครูบาทรอยปัสสนานเชียร์ไอเดนบาทบาฟิกปัสสนาตัวบาทบาเวเชิงเจนนัทเราเดี๋ยวจะเราไปกันยังไงทุกคนนะจะเราไปกันเนาะขณะตัวเดินดาวดาบาทเทียบอัติบาทบุญนั่งอธิบาตบุญจิตเชิงตรอจังพนังมาให้กับพ่อยาอันนั้นตัวบอแชตีนี่เป็นลมจ่าบอแชตีผมปวดเนาะอันนั้นยังตัวตอนดาวอะไรกันเลยนะแต่ใครไปก็งอยได้จังหวะนี้ต่อแต่เตียนนะเจ้าบอแชตีมวยยังเป็นไปง่ายไปเต้นดัดใส่เรือมาไม่ละครูมาตัวโอ้จะมาบัดเลยนั่งไงแต่ปนังซะยังนะมาสกาเลยครบเนี่ยโตเอนาได้เนี่ย